哎呀哎呀，各位聽眾，歡迎來阮收聽我哋邊咧，我今日直播。這個禮拜我來話題是啥物？你特別等講介紹我特別嘉賓先。我這禮拜有三個特別嘉賓，一個就是董艷，一個就是未起未落，佮另外一個曉樂。了當今曉樂的聲，你淡薄無好勢，就是講你聽著我名的時，就是講伊聲，我就聽著我自己 echo 的時候。了啊，這禮拜我諗講的話題是啥物？你各位聽眾，Pasar Malam。咱咱咩？咱講咩市還是講 Pasar Malam 咩啊？咩事咯？啊咩夜市咯？嗯，咱有講咩市啊？是講 Pasar Malam。較濟是講 Pasar Malam 啦。較濟咱講 Pasar Malam 啦，嗬。 Pasar Malam 啦。嗯，了閣有，咱來歡迎者，咱歡迎咧董艷，董艷是佗一個的？檳城人咯，還是吉打人？還是檳城人？檳城人，你佗佗佗咯？佗咧佇油街。佇油街啊？油街，Liverpool。哦，你佇官池啦，官池。啊，官池，我佇官池。官池攏會聽聽懂個攏官池啊，雞肝雞肝肚肝嘛叫 liver 咯。對，波嘛是池咯。我知啊知啊。啊，你也無球遐，淡仔無掠著遐袂起袂落。伊無得球。啊，伊袂起袂落，無掠著，佢咧袂起袂落，你是佗一個人？大沙跤。大沙跤啦，B M 本是檳城咯。對對對。嗯，了你啊。這個無，你講了未嚇？講對啊，你是大沙跤啦，袂起袂落，閣是曉樂咧？啊，我是青草巷的。青草巷的曉樂。欸，彼個青報紙是個出裡面哈？嚇有啊！你看著淡仔紅个咯？你出去出去行路時，人對你叫你簽名。伊人毋知啦。內面是假名爾嘛，無正名嘛。對對對。伊正名咧，各位兄弟姊妹，伊正名是無人知啊，無。正名。哈囉呢，哈囉呢，你時下當今咱講啊，Pasar Malam 的物件，咱 Pasar Malam 當今啦，頂到我細漢大到大漢的時較出名。Pasar Malam 我大漢就問啊嘛，是拜字名啊，拜字名到底我往萬山那邊行路邊，攏啊攏捌去過咩？Pasar Malam 淡江木啊，攏捌去啊？哦，無，哦，我頂到大 Hillside 的嘛。哦，你大 Hillside 了，你來啊拜字名 Pasar Malam？有啊。你是去彼個 market，彼個外口 market 咧，還是到底彼個較我這個公國那邊的？啊，我講國位的。到底行路較規條路牌啦，毋是到底彼個 market 的 building 的啦，嚇？啊，後尾是搬去嗎？後尾樣搬去咧咧板山啊，我記得搬去那邊啊。哦，所以你捌去過啦？你拜字 Pasar Malam？有，頂到大邊是逐逐兜擺去咯。啊，逐逐拜字就去，阮補習，阮拜字是補習嚇，阮拜字補習去補習彼個 maths 的時啊，mathematics 的時啊。禮拜。了無啦，有去補習的。我去補習補習了，我是較早呢，我叫阮一個 gang 曉，阮叫做 Pasar Malam 的 gang 嘛。因為阮就是 before 我未去補習的時候，我就到佇頭前彼個車頭前的啊，就去想講平平見面欲食暗暝，你知哦？那時補習，一去補習補習就了就很少，就較尾行過去，還一大攤會坐的。了較邊閣一攤一攤賣咖啡的，誠出名嘛，茫講伊名啦哈。那時賣賣賣咖啡的啊啊，這檔阿妹到底莊跤面賣咖啡的，那時就過了規條路，阮排條賣鹹水甜啊，物件咧 plastic 的物件啊。了這啊曉樂咧，你頂當時去遐面是做咩？哦，我去遐邊啊，是看下咧，看物件啦，無買啦，較濟是我的爸、我的媽、我的阿公的人買了咯。嗯，你閣細漢啊？我是袂帶人行，哈，閣細漢過啦。有講去看 masak-masak 了咯。你 masak，你去買 masak-masak 來𨑨迌啊？哈，頂到細漢的時買 masak-masak 咯。哦，按怎按怎講我聽吼，我無有。哦，Power Ranger 啦。 Masak-masak 嘛是 Power Ranger。你識識食識識食的啊！你毋是 masak？你個 Power Ranger 係豬啊？是 masak-masak 是豬食的。奇怪啊，小表小妹啦。你慢講啦，我嘛是有𨑨迌。不要緊啦，這。我講聽啊，你知有一當，咱有咧香咧放香的，頂到賣一隻愛金魚的芳香，你知無？啊，攏上細漢了，毋使攏上細漢在。伊個金魚的網曉，你抾出來嘛是成一箍一箍一箍按呢青色的嘛。哦哈，有時伊閣有一塊，伊閣一塊成個，伊是一塊鐵，然後咧就壓起來一支物件，你插落去嗰時嘛是成個鋪料咯。啊，你點火嗰時嘛慢慢燒，一箍一箍一箍燒咯。你伊伊個彼跤咧，咧曉綁曉的跤嘛才來咯。你講鐵頭嘛是嘛啥是咧，嘛是鐵頭，七齊七齊啦對。一住俾你曉，一住俾你曉，淡仔是一住來。冬陰咯，冬陰啦，你而家煮冬陰咯，而家你要來菜七菜煮冬陰，啱啱好啊。嗯，了啊冬陰咧，冬陰你去巴刹馬蘭是佗一個？我家己去啊，我去的是關大學咋？在關大學講啊你，啊我你一個 tuition center 位啊，opposite 一個 tuition center 位啊。係你講我係你巴當嘅個別店有阿妹啊？啊，伊是你知講嗯，講我哋我你巴當伊佇巴當位咋？伊佇我興義啊邊個位？啊嚇，我知我知，哦，我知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 。特別啊，你到到你空地位啊？對對對對對，特別 one thing 無好 about 這邊是伊逐日兜吼，every time 伊來巴刹馬蘭咪是伊是規日落雨咯。佢就用一隻正數誒。安怎啊？逐擺欸我伊無插你擺幾本好。嚇，對。巴刹馬蘭是欲落雨。你一聽人講啦，行政講講，伊是講講，彼邊是冷嘅買嘢咯。所以 each time 啊，each time 伊落伊伊 each time 嘅時啊，伊有巴刹馬蘭嘅時，所以伊是落雨咧。Because 伊彼個一支彼個彼個火啊，啊，插落去嘛，插到伊彼個冷。插落去，尾一直老酒係冷。唔是啦，烤應該是烤啦。哦，我想講老酒嘛，我伊尾位毋是老酒咯。就是講，這個是人講啦，我無咪表演清楚啦，這是人講的。嗯，好咯。了啊，這個咧，袂去袂落咧。哈，袂去袂落我，我這邊多數開 Desa Damai 咯，了古林本去，了檳榔嘅甘榜來有時候，哈，古林遮大哦，伊伊巴刹馬蘭遮大哦。人家一條街嘛，伊兩條街哦，一真正大。巴剎大欖咪叫做。然後檳榔是 Kampung Melayu 是哦。哈哈，Kampung Melayu。啊，嗰邊本正大哦，伊伊巴刹馬蘭。特別伊規個條鏈嘅了，一擺咯，嚇一擺咯，嗰邊。你捌去一擺？我毋知，我無捌去。攏你人去巴刹馬蘭較濟做咩？啊，去行爽咧。你行爽你行行啦，無即係買物件食嘛。嗯，伊食比較好食咯，especially 福建麵。食福建麵，了我無食。你我會記我逐擺去巴刹馬蘭，我是去買麻糍的。我一攤麻糍買食擺一擺。啊，買食公，對對對，買食公。你你食公這款的啥呀？啥本有，了一後食本有。哦，欸，頂到攏較少年啊，攏頂頂到我係是無的，頂到是你規條的，予你去咬啊。哦，哈哈，伊抹抹下你巴得抹，即把把你烤烤雞銀，烤雞銀，烤雞啊！嚇，了一後2箍銀。哦，掛下餅的啦。嗯，下餅。對對。嗯。了了，閣一個食啥物咧？攏？嗯。閣沙嗲咯，沙嗲。嚇對。細漢時哈，細漢毋知五鐳一鉢爾，真正便宜啊！了我媽定定買，細漢時，了巴肚無了，去入五鐳啊，三鉢無愛買。一支一支入五鐳啊？哈。樂樂咧，食樂樂。啊對，就是食樂樂。我啦，冬陰咯。啊。嗯，食樂樂啊，食番薯爾是，然後一鉢就是五鐳爾，一支。樂樂黃是食老細哦。啊，sometimes 啊。 sometimes 有當時有當時。嗯。特別好食袂凍，吼。嗯，袂凍啊，伊 especially 料啊，伊個咧叫咩啊？啊，伊成個成個咧沙嗲料呢，嗬。啊，something like that 啦。是沙嗲料哦，還是成個咧咧啊？伊醬，伊愛香沙，哈，伊愛這個甜醬咧沙嗲醬嗎？啊，對對對。啊，我無物食，我嘛無物愛予我食，驚我驚我。垃圾啊，食清氣的物件。然後閣有特別咱講垃圾食垃圾肥，清氣食目睭拖淚的。對。對對。嗯，垃圾食垃圾肥，清氣食目睭拖淚，袂夠阮的肥。無啦，你問我肥，按呢 fit 過。你捌看過我咩咪菇？我那無看過。哦，出沙是啊，唔係沙按呢大，哎呀，曬你大條咧。打我死樣嘅。你沒搞水水啊！個來，出來，你搞水水嘅面個字呢，扁扁落去呢。面個字邊邊嘅，而家你摸摸落去啊！嗯，你咪估計大邊邊一個嚟翕嘅時候，了個有。攏去攏去啊！Pasar malam 有時有賣物件食特別的，就講你話攏會記有一個攤是賣彼個真甲鴨啊、烏魚仔啊。哈哈哈！有有有，你烏魚仔，毋知用時你買一一毋知幾支，無一箍咧賣予三支的啥物，伊成是重的，咧你你使巴緊的，係其實巴緊烏魚仔，烏烏咧是英國舉咧咧電話鋪紙包起來啊。啊，對對對，有啊，有啊，你 yellow book，我正無咧，啊，yellow book 呢，報紙咧，其實報紙咪是包。有，個我而家，我而家個你接，講一講。啊，我而家對面個係你日本奶係你日本奶係你你硬講啊，對面嘅話。咩？我而家日本啊，對對對對，一隻隻隻粒呢，可能哦。啊！你就是頭，伊是滴的較有，伊是滴的烏魚仔較有，那是鐵的無。茶做啊！哈哈哈哈！毋是鐵，毋是茶啦，滴啦。嚇滴做嘅，細細支呢？細細支咧，後後尾是寫一粒，寫出邊出邊一粒一粒物件啦。嚇！伊隻頭是身軀安尼咯。嗯。有啊，這曉樂啊。嚇？曉樂，我個弟弟聽到 echo 喎，你死兩邊。嚇！你較尾講了，講了，我琴日我叫別人講時，個物件較尾講，上去哦。啊，個驚掉物啊，咋掉物？較尾講啦。啊，有的毋是講 pasar malam 啦，是講啊，啊你我我愛我特別攞位啊，講啊你檳城的有陳俊德講燒水工會位啊。啊哈哈，OK OK，嗯。哈你早起毋是有的咯，有有時早起彼个規規條彼個，彼個對面 Ballot Police 對面的啊。哦，pasar pagi 啊。物件，哈，彼個是 pasar pagi 了咯。 Pasar pagi，佮平時咧 pasar 毋是上咩？伊伊無物上哦。哈，伊伊啥是賣賣較濟食的物件，可能特別無賣啥彼個菜啦，彼個蝦可能。哦，較特別的物件啦。哈！伊伊伊規條街反正哦，啊，無咩想哦。喂，我我實是會記本啊，到底咧，等等陣獨講的那邊啊，我這個伊車車的路那邊，伊一格啥食過路那邊的咧，啊，你咪大力 burger 那邊的一條路那邊啊。啊哈哈哈，是啊。那麼食過大力 burger？人講食食好食的哦，我捌食過啊，對去頂住啊。咱一年轉去時，我朋友請我食，我捌去過。了去食咯，去食欸啊，這個未去，毋是未去袂落，後落啊，我欲冚你啊，我佇聽到你 echo，你若是有物件想到物件講，你閣寫咧 text message 我個 phone 你都知影。啊，會使會使。嗯，OK，感謝啊。OK，我佇聽到袂當你 echo 啦，哇。你來人來講，我閣閣食物個，到底咱 pasar malam，我 pasar malam 彼邊我就是個食，就是彼個椰的。椰的 ice cream 啦，嘛食過椰 ice cream。椰 ice cream 啊？啊，哦，毋捌喎。伊是是是用聖誕的可能伊會聲，伊會彼個椰，伊 ice cream 是聖誕的可能。伊伊伊賣 ice cream 的是毋是一個 van 人？哈哈，對對對對。啊，對對對。你會記哦，你會記哦。那是會記啦，會記。啊，真好食啊！你幾歲？我食一歲啊！你食一歲哦，特別閣食細漢個啦，比較我是。然後閣閣一種啊，本是啊，特別講聽啦，我頂當時我捌賣物件過，pasar malam。啊？你賣物件？Hello？有冇搞錯？咩？我捌賣，我捌賣兩項物件過。你賣咩？我賣，啊咪真好笑咩？我賣物件。好笑，真毋對啊！來啷啊，來啷啊！我賣 T 恤，T 恤哦，你 help 你 help 你 auntie 係啥物？我 help 我爸買人。哦，help 你爸買啦。 help 我爸人賣 T 恤，了時有陣時新正時是閣賣閣賣這個啊牛肉乾。哦，牛肉乾，嗯，好泥片了啊，對。好泥片啊，賣閣好了啊。嚇，好泥片啥物來？好泥片哦，啊對對對對對對，哈哈，你紅紅的物件了啊，啊，紅紅的物件對。了是啊，了你你平時去逐擺去 pasar malam，你當然閣常常去哦。面話，啊，當面。哦，我見無物去啦，無閒嘅事啊。嗰一個位本是誠 famous 咯，pasar malam。嗯，得咯。就是講你知講花蓮嘛？啊，知。啊，花蓮啊，大家擺衫舞嘅嘛。啊，對對對，我頂頭捌去過，我頂頭捌去過。對，彼邊 pasar malam 本誠老做嘅，誠大本嘅咧。嗯。我捌一頓去時啊，若是我去，對對檳城時我都未去，pasar malam 會落一出去啊。去特特攤，去特特攤的門，你賣咩啊？啊，那個賣藥膏咧，pasar malam。哈，對對對對，樣。來呀，各位兄弟啊，來看啊！噔噔噔噔，咚咚咚啊！來來來，賣藥膏，來抹落去尻喙酥酥。哦，你想想啊！欸，淡仔啊，未去未落，淡仔都無聽著。我講我頂當時佇 pasar malam，我捌賣物件過啊。呀，嗯，我賣 T-shirt 佮賣予泥片，連魚一格。嘛只嘛只好趁。無講只好趁，本來頂當時見爽嚟，見鐵頭呢，個阿摩司索個無咪看著。嗯，了啊啊，這個啊，未去未落咧，你你搭你常常講常常去這個哦，pasar malam 哦。有有有有，巴巴魯的 pasar malam，哈，誠濟外國人的哦。有影咩？外國人來買物件？無無，伊來買物件。哈，外國人來買物件，買物件無。啊，伊 bus travelling 的 bus 哦，伊伊 arrange 哦，去彼個 pasar malam，哦，載人去彼個 pasar malam。毋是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 ，是尼泊爾。啊，種去內包做工的了，伊人出來啊，工廠放工了出來行行，了中國人來買物件本有咯。哦，中國人買物。了無彼個中國人買中國貨。買物件來中國貨。彼個藥物件，藥物件，藥物件了無就裝飾品啊，這樣子啦。了彼個翻版的 VCD 本有 DVD 啊。哦，你當然毋是掠個亂咩？無，伊人毋知啊，放聲。有共頭的，共頭啊。哦，我記頂當時人賣國藥的時啊。因為我當時講下這個疼著，手疼著啊，也來無愛好，啊，這個啊啥物米胖定愛好，那時就舉伊的這個啊手熱水來倒落去手啊，燒的手啊是舉伊膏藥，個那抹你捌看過哦？哦，看過啊，樣這正哦，這正做的啫。啊，這正做的做樣手可以疼著嗬。解哦。來了，喏，無法啦，愛趁食。哦，嗯，是咯，無伊人練過了啦。嗯，練過了呢。安怎練？無練過就掉變表演。但係只疼得幾一擺。但但只疼啊，嘛是成個食白針雞呢，正疼疼疼練練咧，會波時個隻手，隻啊，一隻雞跤呢。嗯。呀，你無法。無伊袂伊袂痟啊。抑閣有一種啊，這個人會啊，敢若 pasar malam 較濟較有賣著的，就是彼個，也賣查某的衫啊，掉掉掉掉掉掉咧。對，嗯，查某衫就濟啊，應該。特別我講聽啦，人毋是講較濟 pasar malam 臭貨較濟啊，人講。對，嗯對。有人會買啊，或者 pasar malam 會買啊，一隻派巴黎啊買先。對。了成個彼個淡仔曉落的 internet 是佇 pasar malam 買啊，真正就 echo 的。毋知是 internet 還是 computer 毋知啊。曉落，這麼是你去 pasar malam 買，你買。啊，了閣有伊一種的，這個人講你巴黎的衫有咧，吼，咱買 T-shirt 咧三箍十條咧叫，毋是毋是，但我講毋對，十條三箍，十條三箍。冇那辦機。有啊，頂到我細漢時啦。有啦，Ultraman 啊，三條十箍。嚟啷嚟啷來買三條十箍，三條十箍呢？嗯，Sailor Moon 啊，你個了去哪裡啦？像啊。啊，Mickey Mouse，伊個彼個伊個票名大迪達斯，大迪達斯。啊，對對對對。大迪達斯咧是個啥？啊啊，奶哥啊。啊，那是帕馬啊。啊，帕馬啊，啊，這個。機啊。啊，crocodile 啊。造型嘅。啊，造型個了啦，個咩票過？FIFA FIFA。啊，FIFA。 FIFA，欸，頂當時 FIFA 嘛是上帝才濟賣 FIFA 啊咯。對對對。欸，你知上帝啊？你買樓啊？買樓咱平時叫買樓、米樓啊。伊上字啊，看咧成個盧拉呢哦，你知啊？攏知啊？我捌看過。你去看，你去看上字啊？你當去看，你去上帝時哈？你去看伊上帝買樓時寫盧拉呢？寫 LULA 呢？按公司咧，對，欸，你 pasar malam 閣賣咧啊，肉乾、巴虎肉乾的落地包。啊，對對啊，你好食啦你。香哦，香哦。雞架喙。肉乾無啦，肉肉乾無啦，番仔地花嘛有賣肉乾。哦，看你去佗一間啦，看你去。 Depends 啦，看哈，對。啊你啦，伊雞架喙真好食。啊，哎喲，就是個隻雞架喙，就是個隻。冬陰啦，冬陰，冬陰。哦，我見隻雞架喙到欲死。大漢啊，一個笨子，一笨子，一幾千幾千咧，嗬。啊，幾千。啊，一千一千一箍咯。我一千一箍我走食。那夠好食啊！ 10千啊，我會食。有有一擺，有一擺，有一擺啊！了，我是舊幫做卡拉 OK 彼種 sound system 的嘛。了我去 Kampung Melayu 的時啊，了我頭家吼，伊伊就誠鹹的，了伊就吹吹吹吹，所以去買伊買雞肉咯，一規簽的哦。伊食啊無都無對皮啊，伊食還蠻臭的。喲！雞跤雞跤喙，雞跤喙有臭的嚇，當然。毋知啊。咱食慣時啊，無垃圾啊。啊，哈，無垃圾，無，because maybe 咬掉彼個伊食啊臭。 maybe 咬掉你碗嘢別記。哦，對，對啦，對對。對，伊為為食物件，伊伊雞跤喙個較成一粒滴滴呢。啊啊，對，就真。而家地好你就踢一踢一碗碗出來，你個食較好。無，人講成可能。對對，特別無，頂當我食到佢食粒馬。特別走術落去啊！走術走術，有當時彼个鴨的鴨的跤喙較臭，雞跤喙無咧臭。我毋知我見食咯雞跤喙，我見食雞皮攏見食雞皮哦。雞皮好食阮。欸，你知有一擔有一擔，我一早就佇 Gurney Drive 伊個煎伊雞皮咯。嗯，笨錢的嘛，頂久變攞筆錢呢。當今咩？不如應該是食貴的咯。啊，這你講頂久你細漢呢？啊，喏，頂久細漢的時，囡仔的時，規只去邊買買雞架喙，買雞架喙。啊，這你講那瘦呢？啊，無啊，這你講那瘦呢？我 fit 的嘛，我跳舞的時啊。哦，你跳舞，你是 professional dancer 來啊？無加減啦。你是舞男啊？係舞男啊？會趁食本啦，袂歹啦。舞男啊，舞男。啊，舞男啥物？跳舞的查埔嘛叫舞男，跳舞的查某叫舞女咯。會曉的，對對對，你是舞男啊啦。啊，舞男的。啊，袂起袂落個才對。然後你是跳舞，但當今閣怎跳過啊？有個加加減啦，但是是有閒的時啊，去 training 者可能。哦，你出名哦，紅哦。紅啊，無無講遮紅啦，會啦，會趁食對啦。會趁食的啦，會趁食。你是干焦跳舞趁食的啦？食啊，無呢食啊，啦。跳舞會袂夠袂歹嘛？頂久是頂到人老頭腦，就是講跳舞趁食袂好無好。頂到無頂到跳舞是去教彼个人客跳舞的無相。舞女，這是舞男是這是專專門去跳舞趁食的人，伊食雞皮食雞肉，無食雞跤喙袂肥，無像啊我按呢。我共你連倒厝坐了講，伊有若食雞皮，若食雞肉，食個哪來哪肥變咪咕去那邊。嘛哪有肥，講規頭無肥啦，你 fit。哎呀，你對彼時你就知啊，對彼時來來哦，我人邊咧福建的 gathering 時來來哦。欸，無問題。你跳舞哈？你跳舞出來，你跟我出來啊？看你跟會起哦，啊，哪人跳舞出來？歹勢啊！你這人叫我去跳咩？你真係叫伊去跳舞。咱講 pasar malam 唔使講個跳舞去。好，特別。了，講嘅。了啊，閣一種人食 pasar malam 夠趁揣著物件，就是彼个啊，人買買碗盞啊，買買彼个彼个卡線路啊。你知啊？一種線路，咱煮過來時，咱用椰殼做的線路，你知啊？嗯，沙盤粉那個就濟啦，而家啦，appliances 啦。沙盤粉冇有咩？有沙盤粉啊，沙盤 shampoo。啊，對，shampoo 對。哦，伊伊人伊人有有咧有咧，彼種沙盤粉啊，還是外國啊，伊人是印度尼西亞來的。啊，改版的，有伊只伊只咩印度尼西亞？有影啦，他們改版的。伊伊出去過。啊，食班機哦。嚇，伊有分改版佮食班的。你伊改版的是咩？做咩？伊改版的較袂用咯，means maybe ingredients 較減去咯。哦，那邊咧邊咧就去歹。攞係而家而家講正，而家 long term 伊會歹啊。有影，邊咧手機歹，望班機手機個結果毋通買啊。對咯，所以最好愛買咧買佇 supermarket 就是 authorized dealers。 Yes，你是毋是做 promoter 的咯？ part time part time promoter 啊？follow follow 嘟啊，你 follow 嘟。啊啊！閣有這個袂手去過啊，喂，就是個賣咧呢電巴啦，賣糖皮啦，有彼個冇？有。我真無看著，我真。真無看著，你無看著啊？你到底巴沙馬冷有啥物物件較特別咧？特別咧，我想下，伊賣 burger 一箍幾爾咯。賣 burger 一箍，大大粒。啊。無啦，阮普通啦，伊伊加100切兩過呢嘛。哦，伊食100一百食做兩兩點，哈呢？啊。這就薄薄嘅咯，食做呢。 Burger Plane。 Burger 咩？Burger Plane。哦，你叫做 Burger Plane 啊？啊，Burger Plane，伊無加兩，伊無加半項嘅，這算係款 normal 嘅。然後個係冇菜哈呢？啊，嗯，但無菜，哈喏霸王啊。嗯，霸王對。了，長頭個，啊咪咪講，但是無食嘅物件咧，個啥物物件特別咧個？紅豆酸，紅豆酸。那個白虎。哦，白虎本啊？白虎食虎還是？你到底無金虎，它是魚啦，魚啦，金虎哈。啊。到底啥個咯？食是食的。แล้ว hamster 啊，啥攞 long kulit 啦？哈，long kulit。 long kulit 毋是賣假假包會賣手錶嘅咩咩？啊，對。嗯，上咯，巴沙馬冷上。啊，巴沙馬冷嘛是有賣吼，你假手錶啊，係咪？嗯，特別要做較上上哦。細個嘅啊，細個嘅手錶。特別講about 這個伊個啦，伊個我買過一個就10箍錢的啦。哈。我用我 since 我 3 years ago 買個。 3年前講福建話。 OK 你聽著。 3年前嘅時啊，哇！我買啦，我買個舊舊阿爸滷啦，個 still 會用嘅喎。啊，少少，但我是會講啊。啊，你講講，你買正票個未？嚇，買正票迄個袂打頇喎，奇怪本哦。當時咧無得著的吼。嗯，because 我無換著伊 battery 本，伊 still 會用啊。打頇垃圾，打頇垃圾。嗯，個個 brand 真水嘅辦機袂歹。對，有可能是伊買著正的啊，你是想跳樓去啊？啥物？你是賣到辦機有可能是哦。無可能，無可能啊。嗯，I think 是舊的假啦，假有啲假版就對，because watch 啊，伊加伊做伊個，你 process 做伊只用咧，只簡單。手錶。啊，手錶。你是毋是讀無冊？你當然。啊，讀無冊。唔啊，無使啦，別怪。別緊別緊，咱歡迎咱也無使人來聽本。嗯咯，對咯。啊！你當我嗰一種，我頭先你講下你啊，巴沙馬冷有當時本好好會嘅時候，喂，我頭先是講你10條3箍嚇，毋是3條10箍，三條十箍，3條10箍嚇，我買3條10箍 T 恤啊，我買六條啦，我頂到時。啊，到厝到馬來西亞是實情，彼個是毋知1991年哦，看有1991年、1990年啊，我當今穿咗16年，我穿過當今。哇！你毋知用咩鐵網做的？真正解啊！我當我穿個當今伊色啊，走個了啊，特別伊線個啦，咪個那個好勢個無走形無半項啊。 miss 都無背咯。嗯。啊，你估個把路穿了個 still fit。你你較難播啦嚇。嗯。了你無驚，你無驚咧，賀年片予伊啊？感謝。我毋知佮佗一間買，我毋知佗一間買。16年啊，10條3箍，你知無？喏。你較得啊！我嘛是穿六條啊，20箍穿甲十幾年嘛。無了咯。欸對，本來你講本是有理由啊。當今當今較按呢啦，所以我到處穿嘅咯。你啥？特別頂當時我點點穿嘅，有啊到處穿本咯。本是對，本你講啦，本是有理由，但邊個無講就背咯。你是講乜有背咧？我奇怪。我面背啦，我面胖巴巴面。啊，那有胖？哎呀，胖較粗鼻嗎？較用較用做筆嗎？啊，好，一人一筆一刀5箍，直接要做筆我面講，啊貴啊！去巴沙去巴沙馬冷橋。是我做機咩？去巴沙馬冷橋。叫人做筆，我哭啊！你係驚啊？來徛是哭。哎呦，你較驚人就哭啊！我攏就管下攏。哎呦，我175。我未曉長人的喎，我唔是我未曉 cm 嘅喎。幾尺幾寸呢？ inch 啊，幾尺甲幾寸是？五尺幾啊？五尺幾？應該五尺幾啊？5尺8、5尺9啊？5尺8、5尺9，我較懸較懸啊！我個差唔多6尺呢，5尺11，較低。哦，你咪拍籃球咯？所以我無你見拍籃球，我無咩是個 sport 啫喎，我咩是個你球球物件，我爸是個排球的ref，毋是 referee 的這個 coach 來啊，我閣袂曉啊，該就是啊，我看到球來我就走啊。我別啦，頓頓大塊頭那邊。了閣有講看講咩物件閣？各位兩人。個啊，賣果子哦，伊人賣果子。哈，雪餅的吼，雪餅的吼，切餅的吼。了無雪餅本有。無雪餅本哈。有有有咧啊！伊伊桃蓮啊，當時食飯機哦，伊。桃蓮是榴蓮哈。啊，榴蓮。啊，真你講桃蓮，我都讀 B M 叫就能哈。啊，毋知我對調我爸媽會曉講嘛對調咯。了伊人賣啊食飯機哦，啥10塊5粒啊。然後開起來，開起來無半項。無伊伊，但是伊伊點摸予你，伊開平平予你的，伊開予你看。伊伊人伊人成會曉的喎。有線的，有線的啊，是有影。有影有影。有咧有咧著線的哦，有咧有當時我著線咯。啊，開起來是啥物？一碗的屎。了。一碗的屎。無啦。閣無那水，閣無那水。無糖。哦，就有糖啊。啊，無糖。喂，媽，我頂到我媽食食榴蓮，你講有糖食呢，就是第好的。你就係講若是糖愛食，糖夠緊嘅一百就是第好的。所以若是你食糖啊？啊，無我媽講阮聽啊，我媽若喙喙食食食伊糖，若是數出來，舉手呢念走去的，我驚咯。哦，我們個你哦，驚阮呢。是啦，我媽是我媽是按怎我媽買的，我媽是中國來的嘛。了後食餅的，我媽頂到時我細漢時，我媽講用用啊無鐳的時啊，按布甲抓來食的。哦。對。欸，台灣有賣嗎？台灣有賣。有咩？用用個來煎的啊，crispy 啊。麵嘛麵嘛，啊麵嘛。啊，我媽講用個哩哩骨咧吐的時候，個來補補的，講你特別曉拖頭啊，黏出等下倒個出來的時候，一個食特別臭味。講若是你黏啊，你無黏就等下倒出來後，你補就是只臭味講。啊，記哩哦。喏，記哩。當 pasar malam 有賣共抓無啊？無啦無啦。有啦，上帝有上帝有。無啦，人的無啦，檳城的無。嗯，咱檳城無。咱干焦賣跤喙呢？咱毋是毋是毋是賣跤喙，咱賣雞跤喙。講對，歹聽啦歹聽。賣跤喙，來冬陰的跤喙來幾鐳？別起袂落的跤喙幾？哈2塊半呢？無法啦，肯定當歹對。是3粒10塊啊，3粒10塊。兩粒兩粒咧？啊對，maximum 兩粒。哎呦死啊啦！啲雞跤喙，雞跤喙補咧啊啊八卦的這邊補，真正芳啊補是嗰啲芳啦嗬。嗯，好食啦，比我感覺真好食，但頭去買啊，買個係巴糊啊，個係 sausage 一個南米醬，一南米啊，南米哦，伊醬叫伊南個醬嚟講，少少，南愈濟愈好。對，然後基本好食。閣有賣布，你記得賣布？pasar malam 賣布。賣布啊！我會記有啊，因為啊，我媽逐擺去買布啊，真正是車困褲我人的。閣有我當然閣有人做那物件哈。少咯，無咧，少看。有擺細攏無有啦，我嘛。並毋是去 pasar malam 買布。去咧去這個啊，欸，這這出名賣布的啊，摩拉的摩拉，檳城 road 那邊摩拉那邊買。哦。了。個物件個亂，個物特別的物件想法。 slipper 咯，slipper 啊，對，slipper 卡夾。啊，卡夾啊，Adidas 啊，你個咯。啊，Adidas，Adidas。啊，Adidas。伊你去買對去嗰時，伊開啊起來兩兩箱嗰是多平的哦。對，係啦，要要絲襪咯，絲襪，絲襪，絲襪。這真係啥物？這真係是三襪哈。這真係阿迪達三襪嘛。嗯，要絲襪五襪。嗯。了了，Nike 拍過拍打叉。哦呀！啊，他拍叉，那毋是拍高拍叉。飛來飛發發，飛發飛發對。有啊，有咧個 crocodile，crocodile 毋是有我記，crocodile 伊伊伊伊伊伊當下你一隻去，哈一隻，crocodile 毋是是一隻誒。伊菠蘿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 啥物？菠蘿係係係咩啊？毋知。波拉。哇，波拉 something like that。波拉，阿無使個死就當人。Something like that。嗰陣時啊，嗰陣時啊。咱就講這這這陣這個囡仔片啊，較濟講話參真正阿毛啊。是呢，有人講聽較艱苦聽，我講嘛艱苦聽嘛，學咯聽較濟，必須咧咪啊，聽較濟集嚇，聽較濟集啊咪曉咯，慢慢學啦。人毋是咧，逐逐人，我先先你去聽下頭一個 episode，看我咪是阿毛話出個了，特別哪講哪教啊，當今。哇，聰明兒啊！毋是聰明，較厲害。厲害。聰明本來就聰嘅。你講當然較厲害淡薄咧。我講就係明啊，係咪你個明咯？嗯，當然明，頂到步步淡薄咧。嗯，當然明了。嗯，閣有哈，咱講了袂 pasar malam 物件。有啊，講講講講，可咪講？地方咱節目咪差唔多了，可咪講？啊，真正奇怪哦，伊人目睭青眉，然後佇拍歌有無？啊，對對對對對對！我真奇怪，按怎來？看無路毋是啊？哦，按怎來啊？啊，有咧是真，有咧假嘅。嗯，有咧假，特別有人有一個人看會著伊揣來。啊，有有有，有本有咧前面，有咧人前面人嘛是會去行家己行，這個當隔頭前一支嘛咧，嘟嘟嘟咯。你知人嘅咧，我平華邊嘅咧，新呢個咧嘟啊，啊邊嘛是有一間啊，前面人嘅等啊，樣這個厲害，就我這邊我一個朋友啊，我就正比講一個朋友啊，伊個前面個個個愛搞個臭氣人咯就。無講笑，而家真實嚟啦。伊伊個前面個愛講個臭氣人，其實機器毋知共我鎖啊。拍邊呢？伊伊無拍邊啦，伊是自己去佚佗呢。我兩個朋友問我講，你去佚佗是去看啥物啊？我講我毋知。伊是伊嘛是去其實去佚佗，伊去去伊會望咧，望著咯，物件望著。我就我共伊講話，我我頂到時我讀你你會教人嘅話。 Braille Braille。所以咪會教人 Braille sign language。 sign language。 Braille。你是我是舉我手共伊比，我共伊比手嘅話曉，伊舉伊手呢嘣嘣嘣嘅手嘅就知我講啥物嘢就厲害哦。嗯，厲害啦。哦，你只是記去過，特別這濟有你前面人就是樣拍歌，毋是搞搞拍歌啦唱歌呢，然後有你規家頂過啊。我捌看過有一個規家頂嘅。我人頂到我人陳一本仔會會把會沙底是番仔的，番仔人賣。嗯，番仔的攤賣。這我不是番仔賣。番仔賣啊！我我會記咯，那個叻沙。哦，叻沙。伊伊食咧啊，做拉布的，是拉布哦，遐哩。哦，伊是一位咧，只灰的位咧，嚇。啊哈哈！伊灰位係灰團啊，對。欸，灰團點？對對對對。你講咪講，但我講你這物件講，係咪講？你知了了，我我記啊，下當機下當機都是比 handphone 咯對。 handphone 卡啊。哦，他換伊個 face plate 呢？啊，一個左路啊，everything 了。一個星啊。嗯，一個星，那個左路呢？噠噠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 噠。來下面灰冇啦，來。話灰啊，咩啊？你是有隻電話等的是 helicopter 飛，電話飛。下面歌冇啦，你接歌咩個？啊，接歌，貴哦嚇，pasar malam 應該較便宜啩。啊，較便宜啦。啊，這個接歌家己咧接的嘛，奇怪，這物事不就叫人接。你以後 download 邊咧福建就曉接歌啊？喏，that's why 咯。internet 的 everything OK 啊。嗯。一個 software 能搞掂啊。嗯。了了個物件個，除了這個了了 handphone 線裡面啊。我我我記我細漢的時啊，了人不懂事嘛，了袂曉數啊，毋知頭毋曉數啊，了啊，了就看人拍歌嘛，了我舊喺嚟講到我我嚟遐拍歌，講你下班你大時整坐有有鐳嘅，哦喲，拍歌有你學學嘛咩？你你學你罵家事啫，罵到對數。你講叫你嚟下邊去坐掉嚇，坐在一邊啊嚇。嚇，無叫因下擺下擺聽有有彈彈食啊，加加目睭冚冚。哦，加加目睭冚冚，我來唱歌呀。你唱咩歌咧？外婆因為這放嘅是 organ 嘅時咧，當我隨便拍掉。你個廣告個廣告，個我隨掉 organ 嘅時候定。個人拍樂歌了無？濟啦了，掛物件哈？講咩個？嗯嗯，無了。伊伊人伊人 generator 誠亂本嗰種，伊人後尾啊，對對對，人 generator 哈，一個拍咧，家己家咧白色火來嘛咧，關注火。佢哋有影本有，有影是啲邊大有嘅。攏會記哦，攏會記，攏小細漢，可能攏會記彼个啊，伊一種的樣樣。毋知叫咩燈啊，天光燈啊，啥物啥物天光燈，死我想袂起啊！伊種種的燈吼，你特別放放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 呢，你放放放放放伊啊，就是你點的是火會熄嘛呢，導火啦呢，還是你袂曉點的規个心燒去的，攏捌當捌看過哦？你也無救。毋知咩啥物金光燈，啥物天光，我去問看阿龍就知，毋知一知。毋知一一人知啦，咱就是攏知啊。各位聽眾叫我問伊，共我講者，是我袂記，毋知叫咩咩啥物光燈啊，啥物的。你是伊特別放風攏小細漢啦，伊就你會底下伊毋知是有油啊，加塗油個啥物吼。伊放風的是伊伊會空伊氣內面有啥啊 vaporize 伊的這個伊伊的火啊。光明燈啊！哈咩？光明燈啊！哈哈，是哦，光明燈啊！光光明燈啊！誒，光，佢來會飛哦。飛天啊！飛去天咗。我毋是喎，你飛去天？因為因為因為點解飛去天？你是叫光明燈哦？有一擺講插人就飛機的。按怎你會曉？你講南無西，你會曉講華語的？會啊，OK 嘛，光明燈，光明燈聽的樣，規日講講講啊，熄去啊。哦，我毋是喎，我毋是講你喎。無，你先正，你也無救啊？而家你無叫佢哋係係係啥嚟頂？攏食死的，攏小細漢啦。那一 generation 食久啊。啊，這呢？啊，something like that 啦，特別要拍你。來攞 call 攞 call。你無甲你拖鐳的，你家己點鐳落去。哦哦哦哦哦哦。嗯。哎呀，死笑死啦！你講咩啊？無啊！哎喲，死上大聲。個別咧阿三阿三哦。哈！對，是鹹水甜，鹹水甜。啊，伊鹹鹹的啊，別咧咧蘿蔔啊。哈，對，鹹水甜對。你是該食啥物鹹水甜啦？面你食是該食啥物物件？哇！你無食食，我敢若是食伊彼个蘿蔔啊。蘿蔔咧樹樹的啊，樹樹的。哈哈，樹樹的，樹樹的，哇！你好。樹樹你是該食一條一條的，還是是該食一片一片的？一片的，一片啊啊，番番椒的。哦，我好食，哇！緊食，我把它東西就別別來食。食了袂大漢了，袂嫩了。嗯，我閣緊食你樣子，用賣一種叫做花梅啊。你成個酸梅花梅特別較甜的，較細粒的。黃色的啊？不是黃色的，黑色的。哦，黑色的啊！對對對，啊，伊是較甜的咧，成個酸梅特別無呢鹹的，伊較甜的。嗯，對對對，嗯。然後閣有啊，閣一個啥物？閣一個啊，這個。你伊是伊是樹樹，特別伊是寫一絲一絲一絲呢，散散散散呢。散散的。伊成個一條一條，成個 French fries 呢，呢。哈哈，對對對。啊，你本好食。定定呢？哈，定定那薄個夾穩住。哇，你好食穩啊！嗯，哇，這咯這，我那邊有一單真正出真正出名，真正咩啊，真正興的啊。伊個伊個伊個賣咧椰呢，你食椰一片一片椰呀。哈，椰白色的。啊，白色的。啊，哇，你好食穩。嗯嗯。一個平常時咧，啊，你紅不拉呢，是啊，是紅不拉，啊是 mango 啊，你山藥珠啊。嗯，山藥珠。哈，rojak，rojak。哇，rojak，講到 rojak。 rojak，咱去這巴沙馬蘭是食 rojak 本的。嗯，rojak，特別佢哋較濟食咧，較濟老細。 rojak 老細就係高數。老細，啊，maybe 啊。你知 rojak 啦。嗯。哎呀，等我我看看啊，這個這個最就斷去啊！我閣學這個曉咯，講過一擺咱就了啊。你上學講物件講啊，我講學曉咯，講過就後尾一擺看看，有物件講過。嗯，有啊。欸啊，落曉落啊！如果係物件講，我欲做了了。巴沙馬蘭係物件特別物件，你知啊？還是買本的，哎聲閣再歹啊啦，曉落閣再無啊，伊聲。嗯，免得興啊，OK 了煞，受神了人。你講咩個？講物件講啊？無咯，按呢款咯，較濟較濟 normal 來來去去，毋是按呢款的物件爾。嗯，然後別一別一人對去時啊，別一人對去時，哈，你使去巴沙馬蘭嘛？咱 gathering 使去巴沙馬蘭吼。使本冇問題，咱就 organize 一個 trip，一個 bus trip 啊。我驚佢哋變我當然欲揣位都毋揣揣無著位啊！當今閣欲去坐巴士，我都有去揣鐳。哎呀，你咪白白出啦。因做好白白出係使嗬，合起來嗬。留住啊，會使本啊。要見歡喜嘅嘛。嗯，歡喜就好對。你聽著啊，這歌？聽著聽著聽著。嗯，當佢下這個這對人未去袂落，未看未去袂落關物件講哦，啊，被燒山啊，是看看未去袂落關物件講，毋知接袂著。了啊，哎呀，是個 busy 講，接袂著。啊，你免啦，到時咱甲，不只是咱甲講過啊，下禮拜時，咱個接去講別項話題的時，感謝各位收聽，逐擺咱三個人、四個人講甲剩一個人，剩當面爾。欸，當面，哦對，當面是蹛佇啊，這個官佇的嚇。對，我同你蹛官佇。蹛佇蹛官佇，你嘛是閣較小咯，蹛佇官佇。喏，對。小較緊緊。想啊，就所以愛轉去啊，當今這個九月愛轉去啊。你轉啊，閣轉來啊？唔係啊，無轉啊。哦，你對，你讀冊了啦，裡面是九月啊。了，喏，拜年要畢業了。哦，畢業啊，轉去做工啊，你蹛邊就幾年啊？我蹛邊啊，然後三四個月呢。哈？你無咧去呢喲？我都去呢。你是啥 training training 的呢？去個面讀畢業了就了啦。 Yes，一個 top up 了，top up。哦，top up 了啦，哈，欸，未去袂落網講袂了啦，如果後尾一項物件講哦。有啊，有賣 balloon 呢。啊，對對對，賣 balloon 對。一般係你 gas 落去啊。哈，對對。伊 gas 啊，一一放臭土，毋是啊，咧沉水咧係出。哦，係 gas 爆炸啊！哈，伊 gas 爆炸，講真。伊毋是彼種 nitrogen hydrogen 嚟。helium 嘛，helium 啦，反正叫做。啊，helium 對，helium，嗰是一陣 light 嘅嘛。啊，嗯。 helium 我不要講小錢咩？學緊話。 helium。伊人 helium。伊人當臭頭咯，然後臭臭頭班機嘛。哦。你伊伊伊 gas 做真濟嘛。一點可以爆炸啊？會啊，會爆炸啊。哦，你個因有咧有咧個是伊個頂頭我叫我買的是，嘿，我捌買過，我捌買過，我還沒買啊，我捌買過啊！伊我叫咱個去幫行的時候，伊個你這是班機的，這係一種的班機的，無像個人這隻放氣的啦，伊毋是氣，啥物氣念啊？你講？啊，氣念，毋是氣念的，毋是氣氣念的啊，這是氣咧一支 plastic，然後一支啊，嗬，一頂住是咧，寫一支煙，然後物件咧是你舉你共攪攪攪去，我頂頭捌買過啊，我捌買 balloon 過。把把路伊人 balloon 毋是共折啊。哈，把路會折啊，折來折去，折來折去，折折折，反正人講啊。你個一個係彼個啊，伊伊一一條的手銀條位啊，伊個來折，伊伊伊成個噔噔嗰時壓壓壓壓來起來時，啊，壓來去啊，嗯，嗰是 cloud 用嘅，對對哈，厲害咯，未去袂落，較咩講過，蝦米個，個予你講過幾一個，你較厲害。 ice cream 咯，ice cream 講啊，同埋我講隻牙，你知哦，牙 ice cream。無。伊是一頂車啊，然後一頂車啊，van 的，有牙，ice cream 是胖的。你講伊是人搭摩托來喎。不是，毋是搭摩托的，是規頂 van。你伊家你啲插插的。無啊，講下。 ice cream 包啊，ice cream 包當，伊家一個伊切出來，哈，家你啲插。哈哈。嗯。伊樣啥？伊伊 ice cream 是規規個壓做壓咧，是伊舉刀切，上面壓落去。對對對對，哈。嗯。我到底巴沙馬蘭真毋捌買過，頂下特別學堂的，我學堂外口會有啊，頂當時。看見了，看見人食。欸，有咧養過按呢壓條落地邊啊，通壓條咧。我用切的是壓哈，微波的邊按呢壓條。你無就夾 roti 包。哈，roti 包，哦對啊。啊對，roti 包係 ice cream 頂陣時我咧捌亂亂等，內面有人講，若是 roti 包係咪菇毋知好食哦。你講毋知咪菇毋捌食過咯，毋知是係 roti 差毋多上咯，應該是。嗯，應該是袂歹食嘛呐。咪菇好食。嗱，咱咪菇呢好食，閣好看，紅紅的呢面閣一個殼。好做筆阮啊。好，3箍3箍。佢只做筆的。嗯。我對起的時候，你做筆都予我3箍。伊伊下就掉字咯，該。啥物掉字？哈！伊伊 lottery 趁趁著鐳啊！哦呀，你講予我18仙的呀，18仙。無，咧伊伊就予你咧，你你可以做筆啊。抽絲抽絲18仙。哇，貴咯，我我貴嘅 government 啊，government tax。不要緊，我共你拍廣告就咯。咱各位欲看到這舞男跳舞的時，去看東炎跳。哎呦，歹勢啦！你都對佢唔理這個單跳啊？應該是有 plan 啦，tapi 嗰隻 busy with 做工啊，應該是做工啊嘛。嗯，做工啊。做工咪使做 part time 嗎？別咯。去 pasar malam 未跳啦。去 pasar malam 未跳，得個得個得個得，你跳跳咩舞啊？你看這是跳。跳脫衣舞，hip hop 咯。 hip hop 啊，等我隨看 hip hop 嘅歌。是 break dance 哪裡啦？哦，嗯，真厲害哇！唔是講厲害啦，會彈啊，會彈食啦。會彈食啊！等我隨個 hip hop 嘅歌看喎，hip hop。等我隨個歌，個後面個阿威就後面甲講放 hip hop 嘅歌，我等於隨看人講話 hip hop。對啊。個有啊，個有別咩啊？個有咩啊？嗯，有啦，有人來賣賣花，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 這是人死啊！趕快跳，來打 call，打 call，跳舞，動音，打 call，咁樣來，我來做 rap，我做 rap。這這條歌叫柴咩人？神話，打 call，打 call，打 call 一條，無一條，10條3箍來拍歌都聽。來，FIFA 發發 Adidas。嗰個等我隨個白呢個，啊，這部咩好聽？啊啊，來，有啊有，有有啊有，咁樣跳，再跳。你大邊自己跳，哎呀，到處跳檔。個咩 Egyptian 啊？Pasar malam 啦，往對去把這是2007年新正時，各位都對去咱係 pasar malam 嘛，袂經到一角個 pasar malam 會去看東炎跳舞。唔通啊！哦，哈啦，他，啊，來來來。啊！我笑死啊！我啊，各位感謝各位的收聽，Many 我要死啊！感謝感謝，下禮拜咱啊，過來收聽過咱檳城福建的節目啦哈。當今暫時咱是啊，當面跳舞跳舞了，煞啊是3塊3塊，咱就聊了各位聽眾。下禮拜再見，感謝咱的嘉賓曉樂啦，啊，同埋個坤度啦，個董艷啦，個人會袂起袂落啦。感謝，下禮拜再講過啊，拜拜，拜拜。跳袂了，跳袂了，嘿。